มาแล้วครับพี่น้อง มาแล้ว โอเค ได้ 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 เสร็จแล้วครับ เดี๋ยวกันก่อนเนาะ งั้นเราฟังเพลงก่อนได้ไหม ขณะรอเพื่อนๆ เนาะ เสร็จแล้วนะครับ มีเพลงเพลงหนึ่งที่เราอยากร้องให้กับแม่ๆ ฟัง แล้วเป็นเพลงก็บอกว่าเพื่อชีวิตกาฟิลจริงๆ นะฮะ เพลงนี้หลายท่านอาจจะเคยได้ฟังน้องร้องกัน อาจจะไม่ได้ ป๊าดโธ่ ทุกคน เป็นตาสะออนนางเอกน้อยอ๊ะอายเด้ ทุกคนเอ้ย เนาะ ไปงานมีตติ้ง แฟนมีตติ้งของพระเอกกาฟิลใจเกินร้อย เฮ็ดออกมาได้ดี จนว่าบอสบอย ศิริชัย ออกมาโพสต์เคลื่อนไหวว่าเก่งหลาย เด็กมหัศจรรย์ ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับน้องอ๊ะอาย ศิลปินดาวเด่นดาวดังจากวงเสียงวิหค เป็นศิลปินฮับเซิญให้กับใจเกินร้อย งานแฟนมีตติ้งของพระเอกกาฟิล ในงานค่ำคืนนี้น้องอ๊ะอายกลายเป็นศิลปินโตเด่นดาวดัง ซึ่งไปเฮ็ดกิจกรรมร่วมกันกับพระเอกกาฟิล ตามที่ข้อยเห็นภาพ เห็นรูปภาพที่มันหลุดออกมาก่อนน่ะ บ่ว่าจะเป็นการฮ้องเพลง บ่ว่าจะเป็นการโชว์ตำส้มตำกับพระเอกกาฟิล แล้วก็ฮ้องเพลงคู่กัน แล้วก็มีการฮ้องเพลงเดี่ยวอีกตื่ม มื้อนี้น้องอ๊ะอายมาในชุดกระโปรงสั้นเนาะ ชุดกระโปรงสั้น คล้ายๆ คือกันกับชุดที่น้องไปคอนเสิร์ตอยู่ทางลูกทุ่งสแควร์นั่นแหละท่านผู้ชม แต่ว่าติดโบใส่ทางหลังเป็นโบสีบัว ซึ่ง โอ้ย ผู้ใดบ่ได้เบิ่งนี่พวกเจ้าเสียใจแน่นอนเนาะ เสียใจแน่นอน มีกลุ่มปอกกลุ่มปิด อ๊ะอายโชว์ตำส้ม บีบบักนาวฮวดใส่ครก เอาบักหุ่งลงไปตำโชว์ แล้วก็มีฮ้องเพลงคู่กันกับพระเอกกาฟิล แล้วก็มีเพลงหนึ่งที่น้องอ๊ะอายฮ้องผู้เดียว ซึ่งเป็นโฟล์กซองเกากีตาร์ใส่ บ่คิดบ่ฝันว่าน้องอ๊ะอายจะเฮ็ดได้ดีขนาดนี้นะ เฮ้ย ที่ผ่านมาข้อยเคยได้เบิ่งแต่ดารงดาราเขาเจ้าเบิ่งแฟน อันน่ะ เฮ็ดจัดงานแฟนมีตอกแฟนมีตติ้งน่ะ บ่คิดบ่ฝันว่าหมอลำก็มีแฟนมีตติ้ง แล้วอ๊ะอายเป็นส่วนหนึ่งของงานนั่นอีก โย เป็นตาฮักเป็นตาแพงทุกคนเอ้ย โคตรเป็นตาฮักโคตรเป็นตาแพงเว้ย ก็บ่คิดบ่ฝันว่านี่เป็นครั้งแรกของอ๊ะอาย และก็บ่คิดบ่ฝันว่าอ๊ะอายจะเฮ็ดได้ดีขนาดนี้ทุกคน เว้าไปแล้วก็เตรียมน้ำซงน้ำซาไปนะ เพราะมันเจ็บหูนี่นะ จองลงมาฮอดพี้เลยทุกคน แล้วก็ลามมาฮอดพี้นะ จักมันเป็นหยังฮู้แหละ ไปให้เขาเจ้าแย่หูนะ ไปให้ฮ้านเขาเจ้าแคะขี้หูให้ แล้วก็อักเสบเลยบ่ เป็นปีแล้ว คันเฮาไปซูนไปถืกไปต้อง เจ็บทุกคนเลย จักสิแก้ไขจั่งใด แล้วก็กินซากันเด้อ รายงานไปลมกับพ่อๆ แม่ๆ FC แฟนคลับไป เอาคลิปหนึ่งก่อนนอนนะท่านผู้ชมเนาะ คิดว่าอยากจะไลฟ์สดอยู่ แต่ก่อนในปีกายนี่ก็ไลฟ์สดเลยๆ อยู่เด้ แต่ว่าปีนี้บ่ได้ไลฟ์สดแล้ว เดี๋ยวอันเกิดเหตุการณ์ดีๆ เดี๋ยวสิมาไลฟ์สดเอา ตกตอนแลงมาแล้วมานัดเจอกันเนาะ ทุกๆ มื้อตอนแลงประมาณ 9 โมงแล้วเฮามานัดกันไลฟ์สด ไลฟ์จัก 9 โมงครึ่งหา 10 โมงสิ ไลฟ์จัก 30 นาทีหรือชั่วโมงหนึ่งแล้วเฮาก็เซา สิลองเบิ่ง ก่อนหน้านี้เคยเฮ็ดอยู่แล้วนะ เคยเฮ็ดอยู่ แต่ว่าก็เซาไปเพราะบ่มีเวลาเด้ ทุกคน ผู้ใดที่มาชมคลิปนี้แล้ว พวกเจ้าเห็นบ่ ผู้ใดเข้าไปเบิ่งแน่ ผู้ใดไปซื้อบัตรจองตั๋วเบิ่งในงานแน่ ก็ให้รายงานกันมาทางใต้คอมเมนต์เด้อ ผู้ใดก็คันบ่ทันก็ได้เบิ่งอยู่ทางเฮือน ซื้อบัตรจองตั๋วเบิ่งกลุ่มปิดก็ให้รายงานมาเด้อท่านผู้ชม ข้อยมีคลิปสั้นๆ เนาะ อยากจะให้ทุกคนไปชมคลิปนี้นำกันสาก่อนหน่อยหนึ่ง แล้วให้ค่อยมาพ้อกันในช่วงต่อไป เชิญไปชมเลยทุกคน ว่าอ๊ะอายเป็นตาฮัก เป็นตาแพง ตุมุติมิเนาะ เป็นเด็กมหัศจรรย์แท้บ่ เก่งแท้บ่ ให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย คนเปียกฝน นะครับ อย่างนั้นก่อนเนาะ งั้นเราฟังเพลงก่อนได้ไหม ขณะรอเพื่อนๆ เนาะ เสร็จแล้วนะครับ มีเพลงเพลงหนึ่งที่น้องอยากร้องให้กับแม่ๆ ฟัง แล้วเป็นเพลงก็บอกว่าเพื่อชีวิตกาฟิลจริงๆ นะฮะ เพลงนี้หลายท่านอาจจะเคยได้ฟังน้องร้อง แต่ว่าอาจจะไม่ได้ เป็นจังได๋ทุกคน ผู้ใดเบิ่งก่อน ผู้นั้นจะได้ฟังเสียงสดๆ ที่น้องอ๊ะอายฮ้องโฟล์กซอง ผู้ใดเบิ่งช้าก็จะได้เห็นแต่ภาพบรรยากาศ ถ้ามันติดลิขสิทธิ์ก็สิได้ลบเพลงออก ก็สิได้ใส่แต่เสียงดนตรีใส่ ท่านผู้ชมเนาะ พ่อๆ แม่ๆ ทุกคนเห็นแล้วเป็นจังได๋ อันนี้เพียงแต่เล็กๆ น้อยๆ ที่เล็ดลอดออกมาเด้ เล็ดลอดออกมา เพราะว่ามันเป็นลิขสิทธิ์ของเขา คันว่าสิไปถ่ายเห็นทุกฉากทุกมุม ถ่ายเห็นบรรดา FC แฟนคลับ มันบ่เหมาะบ่สมเนาะ หลุดออกมาส่ำนี้นี่ พวกเฮาก็ถือว่าเป็นบุญวาสนาแล้วทุกคนเอ้ย โดยเฉพาะคือเฮาอยู่ทางฝั่งลาวพี้นะเนาะ บ่มีโอกาสได้ไปร่วมแฟนมีตแฟนมีตติ้งคือหลายคนเขาเจ้าดอกนะ แต่ว่าได้เบิ่งแต่ส่ำนี้ก็หากรู้สึกดีอกดีใจแล้วแหละ หลังจากน้องอ๊ะอายน่ะ อ๊ะอายนี่แสดงก่อนหมู่เลยนะ ตอนนี้น้องอ๊ะอายน่าจะเดินทางกลับ หรือบ่ซั้นก็เดินทางไปขอนแก่น ไปน่ะงานคอนเสิร์ตลูกชาวนาแบรนด์อยู่ดอกท่านผู้ชมเอ้ย แต่ว่าบ่เห็นเอารูปอ๊ะอายขึ้นโปสเตอร์ของงานคอนเสิร์ตมื้อนี้อยู่ที่ขอนแก่น เพราะว่าแยกกันอยู่เด้ น้องก็มาทางสารคาม คันสิมาสารคามแล้วสิแล่นไปขอนแก่นตื่ม มันก็ย้านน้องบ่ทันท่านผู้ชมเอ้ย มื้อนี้ก็คงจะเดินทางกลับสำนักงานเสียงวิหกอยู่ทางอุดรละมั้ง ตามที่ข้อยเบิ่งหั้นนะเนาะ หลังจากที่น้องอ๊ะอายทำภารกิจตัวนี้นะ ขึ้นไปร่วมเป็นแขกคนสำคัญหั้นนะ บอสบอย ศิริชัย ออกมาโพสต์เคลื่อนไหวทันทีทันใดเนาะ โพสต์เคลื่อนไหวคู่กันกับน้องอ๊ะอายอยู่เคิ่งกลาง ซ้ายขวาก็คือบอสบอย บอสนุ คิดว่าบอสนุบ่ไปนำซะดอก บอสนุไปนำเด้ ไปคู่กัน ถ่ายรูปนำกันสามคน บอสบอยออกมาโพสต์ว่า อ๊ะอายเก่งมากว่าซั่นเด้ เป็นเด็กหญิงมหัศจรรย์ว่าซั่นเด้ ป๊าดโธ่ เด็กหญิงมหัศจรรย์พุ้นเด้ บอสบอยนี่เป็นหัวหน้าวงหมอลำใจเกินร้อย ออกมาชื่นชมขนาดนี้ ระดับหัวหน้าวงสร้างตั้งวงมาได้ มีกิจการโฮงแฮมบ้านพักร้านอาหารบ่ แสดงว่าสายตาลาวนี่แหลมคม สิ่งที่ลาวเอ่ยเว้าขึ้นมานี่บ่แม่นการอวยอ๊ะอาย แต่เป็นความจริงที่สายตาเพิ่นสามารถวัดได้ ท่านผู้ชม เพราะฉะนั้นแล้วนะ อนาคตของอ๊ะอายนี่บ่ธรรมดา เฮ็ดอีหยังก็เป็น ตอนที่น้องไปตำบักหุ่งหั้นนะ อยู่ในงานแฟนมีตติ้ง ส่ำกับแสดงละครเวทีนะ เผลอๆ อาจจะมีแมวมองมาเบิ่งแล้ว อาจจะมีแมวมองมาเบิ่ง อนาคต 10 ปี อาจจะได้เป็นนักแสดงก็ได้ อาจจะได้แสดงละครนั่นละครนี่ เพราะตอนนี้ 13 ปี อีก 10 ปี น้องก็อายุประมาณ 23 24 ปี 20 กว่าปีต้นๆ น้องมีโอกาสจะได้เป็นหมอลำดาราคนแรกของวงเสียงวิหกนะ ท่านผู้ชมนะ เอา สำหรับคลิปนี้ก่อนนอนเรียกน้ำจิ้มเอามาฝากเอามาต้อนกัน ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น มักหรือบ่มักให้คอมเมนต์มาในใต้คอมเมนต์ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี